매일 속옷 따로, 아기 옷 따로 세탁하세요? 이건 3드럼 세탁기예요. 옷 종류별로 따로 세탁하니까 더 위생적이고 더 편해요. 아기 옷, 속옷, 운동복 등 예민한 빨래는 따로 세탁 가능하고 다른 옷이랑 안 섞이니까 세균, 냄새 걱정 없어요. 매일 따로 세탁하지 말고 한꺼번에 따로 돌려서 시간 아끼고 분리 빨래 스트레스 사라집니다. 초슬림 본체라 설치도 쉽고 공간도 많이 안 차지해요. 그리고 AI 앱으로 스마트폰에서 원격으로 켜고 끄는 것도 가능해요. 민감한 옷은 따로 더 깨끗하게. 매일 하던 빨래 스트레스 줄고 공간, 시간 모두 절약. 지금 바로 프로필 링크에서 확인해보세요.